ইয়া হদু আইডল অকলরে সুন্নি ন, ওয়াবি অকলে কি দে দে? হদে গুন কিয়রে গাইল ন দে, বুইজ্জো? আইডল গুনে কিয়রে কি ন দে? গাইল ন দে। ডিপ্রেশন। বুইজ্জো? ডিপ্রেশন বুঝন না? মিডে মিডে কথা কই কই ব্রেইন ওয়াশ গরি মাথা তাইল অই যাইবো দে ইবারে। ইবারে কয় দে ডিপ্রেশন। হদু আইডল ফাইডল ন কইয়েরে, এরদি যাইত ফারিবি দে। ইয়ার লাই এগুনরে ওয়াবি অকলে দাওয়াত দে। ইয়া হদু আইডল অকলরে সুন্নি ন, ওয়াবি অকলে কি দে দে? হদে গুন কিয়রে গাইল ন দে, বুইজ্জো? আইডল গুনে কিয়রে কি ন দে? গাইল ন দে। আইডল অকলে কিয়রে গাইল ন দে। ইয়ার লাই লাইয়নো ফেরগুয়া ন, বউত বার যারগুয়া। ইবা, এগুনত্তুন আরিতে ইবা। যে ব্যক্তি মিডে মিডে কথা কই ওয়াবিরে খুশি গরিগে, রসুলর দুশমনরে খুশি গরিগে, আল্লার অলিরে নারাজ গরিগে, আওলাদে রসুল নারাজ গরিগে, এগুনরে কয় দে মোনাফেক। এগুনরে কি কয়? উন আইডল ন কইয়ো, উনরে মোনাফেক কইবা। এগুন সুন্নির লয় লাইন লাগের, আবার বাতেল অকলর মাহফিলত যাই মিডে মিডে কথা কই কই আই যারগই। কয় দে এগুন ঠিক আছে। 200-400, 20-50 জন বড় বড় ওয়াবির মৌলইর কল্লার ভিতর দে, আঁরার মৌলইর হদুয়া কল্লা গলাই দিয়ে। কয় দে এগুন আঁরারে গাইল ন দে দে এগুন। বুইজ্জো? তইলে এগুন আর আঁরার ভিতর নাই। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু কয় দে, যার শত্রু নাই, ইতার মতো মোনাফেক দুনিয়াত নাই। এই যে ক, যার শত্রু নাই, ইতার মতো মোনাফেক। এগুন আছে দে দড়ি মাছ না ছুই ফানি, শুধু মালাতার দে, কিয়রে গাইল ন দি ন দি, ডিপ্রেশন। ডিপ্রেশন বুঝন না? মিডে মিডে কথা কই কই ব্রেইন ওয়াশ গরি মাথা তাইল অই যাইবো দে ইবারে। ইবারে কয় দে ডিপ্রেশন। ওই ভাই, আল্লায় বুঝিবার তৌফিক দউক। আজি মেরাজত্তুন শিক্ষা আইস্যে না? কি শিক্ষা? মেরাজত্তুন নুরুন নবী আইন্যে দে ফাঁচ ওয়াক্ত। যে ব্যক্তি ফাঁচ ওয়াক্ত নামাজ ফরিবো, ইতে 50 ওয়াক্ত নামাজর সওয়াব ফাইবো। ও জাহাঙ্গীর হুজুর, আঁই নামাজ ন জানি। জানা ফইত্তো না, আজান দিয়ে মসজিদত গলে সইদা মারো। উগ্গুয়া কবুল গরাইতে জীবনর গুনা মাফ। এডে জানা ফইত্তো ন, এই জাইনতে জাইনতে 50 বছর এনে গেইয়ে গই। এডে আর জানাজানি ন গরো, আর টানাটানি ন গরো। আজান দিয়ে কইক্কে হুজুর? ন মাতর দে। মসজিদত যঅ, হাইয়া আলাস সালাহ, আল্লায় ডাকে যেত্তে, অ খোদা কিছু ন জানি, এনে ডরে যাইর গই দে। এ আঁর ডরে যেত্তে আই গেই গই, সইদা যেত্তে লাগাই দিয়ো, জীবনর গুনা মাফ অই গেইয়ে গই। এব্বে সোজা, এব্বে সোজা। আর ডরা ফরেদ্দে শুধু ইত্তাকুল্লাহ, আল্লার ডরে মারা ফরেদ্দে। আল্লার ডরে মারিবে, বুঝিবি দে হাম অইয়ে। সোজা। গভীর রজনী। 3টা বাজে উডি দুই চাইর রাকাত তাহাজ্জুদর নামাজ ফরো। উগ্গুয়া গৌড়ন, একটা গৌড়নর কাফড় ওয়াশ গইত্তে অনেক সাবান পাউডার লাগে। কিন্তু আঁর রসুলে কদ্দে 60 বছর, 70 বছর, 80, 100 বছর, 150 বছরর হায়াতে জিন্দেগির গুনাহ মাফ গরাইবার লাই সিজদার মধ্যে শুধু দুয়া চোগর ফোডা লাগেদ্দে। দুয়া চোগর ফোডা দিলে জীবনর গুনাহ কি অই যাইবো গই? মাফ অই যাইবো গই। আজিয়ার মাহফিল সার্থক, আজিয়ার মাহফিল কবুলিয়ত। আল্লায় মেরাজুর রসুলর মাহফিল তাঁরার এই দরবারদি কিয়ামত পর্যন্ত জারি রাখো। ঠিক না? কারণ সহযোগিতা গরিবেন, মাহফিল যেন জিন্দা থাকে। কারণ এনে মাসে মাসে আলহামদুলিল্লাহ যিয়ান কারবালার মাহফিল চলের, 12 দিন ব্যাপী মিলাদুন নবী চলের, ফাতিহা ইয়াজদুমের মাহফিল চলের, তইলে আর এক্কান মাহফিল মেরাজুর রসুল। ইয়ান ন অইলে ইন্দি আঁধার অই বই ন থাইকতো। এই যে কও না, আজি মেরাজর রাতিয়া, আজি এই দরবার গরম ন না? কও না গরম। যেনে বেলায়ত, এনে নবুয়ত। কও না, যেনে বেলায়ত, এনে নবুয়তর খুশবু। তইলে মাহফিল জিন্দা অই গেইয়ে গই। বড় গরি কও। ভাই অল, মুরব্বি অল। ফাঁচ ওয়াক্ত নামাজ দুয়া ফরিবেন, হকালাল মজিম চলিবেন, ইমান তাজা থাইবো, মজবুত থাইবো, মজবুত থাইবো। আর অলি আল্লারে ইজ্জত গরিবেন, অলি আল্লারে শ্রদ্ধা গরিবেন। মাহফিলত দাওয়াত দিতে মলই আগে চিন্তা গরিবে দিবে দরবাররে ভালোবাসে কিনা, অলি আল্লারে ভালোবাসে কিনা। আঁই মিডিয়ার মাধ্যমে জানাই, অলি আল্লারে ভালোবাসে কিনা, দরবাররে ভালোবাসে কিনা, মলই দাওয়াত দিতে আগে চাই দিবে। বউত মলই আইলে দরবারত আইলে এক্কেবারে ফানা অই যায় গই, কিন্তু বাআরে গেলে আল্লার অলির বিরুদ্ধে কইতে কইতে ফানা অই যায় গই। ঠিক না? আঁরা এডে যেইল্লা চলে, এত্তুন ইয়া বেশি চলে। ঠিক না? আঁত্তে তো হনো মাহফিল বাদ ন ফরে, মনে অদ্দে আমিরুল আউলিয়ার যাই নাম ন লই, গাউসে ভান্ডারির নাম ন লই দিলে হনো মাহফিল কি ন ফরে। এডে আইলে হদু এনে মিডি অই যাগই দে, ফানা অই যাগই দে এডে। বাদি বেদাত হইতে হইতে দিন যার গই। ঠিক নে? সন্নি, আসলর ভিতর থাহ। দরবার লই টানাটানি ন গরিবো। যেডে বাতিল অলে জাপটার। এই মিডিয়া মোনাফেক সুন্নি অলে যদি দরবার এগুন জাপটা দেয়, তইলে এইরকম মলই এগুনরে বয়কট গরন ফরজ ন অইয়ে না? হঅ না। ফরজ। যেডে বাতিল অলে তুঁই আঁর রসুল, আঁর রসুল আফসোস গরি হইয়ে, কাফের মুশরিক আঁরে যে ক্ষতি ন গরে, ইয়াত্তুন মোনাফেক মুসলমান আঁরে বেশি ক্ষতি গরিয়ে, আঁই নবীর কইলজাত বেশি আঘাত দিয়ে। ঠিক নে? ইয়াল্লা মোনাফেক অলরে চিহ্নিত গরিবে। দরবারত আনি দরবাররে কলঙ্কিত ন গরিবে। উনে চিহ্নি গরিবে। বাছানা গরিবে, শুধু মলই অইলে অইতো ন। নামাজি অইলে অইতো ন। ইয়াল্লা রসুলে হদে, অধিকাংশ নামাজি পাওয়া যাইবো, কিন্তু ইমানদার পাইতে কষ্ট অই যাইবো। দাড়ি টুপি ফেরগুয়ালা মলই বউত পাওয়া যাইবো, কিন্তু এশকে রসুল পাইতে বেশি কিয়ামত অই যাইবো। ঠিক না? তুই ইয়াল্লাই বুইজ্জো, আসল বুঝাই দে গুন, উনরে বুইজ্জো। আঁরার বউত ওয়াজ মিডিয়াত আইস্যে। বউত মিডিয়া অলরে আঁরার মিডিয়া সুন্নি অলে হাই ফেলাইতো চাদ্দে। মিডিয়ারে হাই ফেলাইতো চাদ্দে। হয়তো জাহাঙ্গীর হুজুর ওয়াজ ন তুইল্লো। ইবে ডলে দে সারা ন যা। মিডিয়ারে হাই ফেলাইতো চাদ্দে, জাহাঙ্গীর হুজুর ওয়াজ ন ডইল্লো। আঁরা এই আইডল ফাইডল কই দে, মিডে মিডে কথা কই, মানুষত্তুন মালা তাই লই ফেলাই দে। ইতে তো শেষিয়ারে বেয়াগুনে হাই ফেলার। ইয়াল্লা ইতারারে মিডিয়ার উদ্দে হাই ফেলাইতো চাদ্দে, বলক মারদ্দে। ইয়াল্লা মিডিয়ারে পর্যন্ত বলক মারদ্দে, আঁর হতাগুন লোড লই ন ফারদ্দে। কেন লবি, তোরা তো মির্জাফর অই গেইস গই। ওয়াবিল্লা হড়র হড়র বুক মিলদ্দে তোরা। আঁরা ন, আইডল কই বুক মিলদ্দে তোরা। আঁই জাহাঙ্গীর হুজুরে এই পর্যন্ত হনো এজিদ বাহিনীর লগে হনোদিন বুক ন মিলাই। জান কোরবান অইবো, তবুও বাতল লগে হনোদিন নো কম্প্রোমাইজ। ঠিক না? আঁরা ন, তোরা মিলাইস দে। 1,24,000 মতান্তরে নবী রসুল আল্লাহরে চাইতো চাইয়ে। আল্লাহ, আঁরারে এক্কানা দেখা দঅ, হোয়ালর চোখ এক্কানা অনরে চাই। আপনাকে আমরা একটু দেখি। আল্লাহ, আঁরারে এক্কানা কি গরো? দেখা দঅ। رب أرني। আল্লাহ ডাইরেক্ট জোয়াব দিয়ে, لن تراني। তোঁয়ারা আঁরে ন দেইবা। কিন্তু আল্লাহর নিদর্শন বেয়াগুন আছে, হোয়ালর চোগে আল্লাহরে কেউ ন দেখে। অথচ আল্লাহ সুবহানাহু ওয়া তাআলা দুলা বানিয়ে জান্নাতি পোশাক ফাটাই আল্লায় মেহমান হিসাবে আঁর রসুল পাকরে লই যাদ্দে লা মাকাম, লা মানি নাই, মাকাম মানি হনো স্থান। এইল্লা এক্কান জাগাত face to face সরাসরি لقي ربه, আল্লায় নিজে সাক্ষাৎ দিলেন দয়াল নবীকে। উচ্চস্বরে বলুন সুবহানাল্লাহ। এডের মইধ্যে বাতেল অলে এক্কান হতা হয়। সুন্নি ফারা যা মসজিদ আছে, আঁই আইস্তে সমত যা মসজিদ চোগত ফইরগে, এশারর ফরে বেয়াগ্গুয়া মাহফিল চলের। এশারর ফরে বেয়াগ্গুয়া প্রত্যেক মসজিদত মেরাজে রসুলর কি চলের? কিন্তু বাতেলর ফারাত কিয়া? মেরাজর আলোচনা গইল্লে তো নবীরে নূর মানা ফরিবো। অইছে হ। মেরাজর আলোচনা আইলে রসুলরে কি মানা ফরিবো? নূর ইয়ান মানা ফরিবো। ইতারা তো অইলদে মাডি ফাডি। ইতারা কি ফাডি? মাটি ফাডি, ইতারা নূর ন মানে। তি আল্লাহ এগুন নিজে বইয়েরে মসজিদ এগুন এশারের নামাজ সালাম ফিরে এর দূরে তালা মারি দেয় গই। কিন্তু এগুন একমাত্র আশেকে রসুল অলর মসজিদত চলের দে। বড় গরি হঅন না। জিব্রাইল আইস্যে। ঘুমেতে ছিলেন নবী নিশীথ রাতে, জিব্রাইল এলো ঘুম ভাঙাতে। পূর্ণ রজবের 27 রাতে, জিব্রাইল এলো ঘুম ভাঙাতে। 26 তারিখে দিন, 27 তারিখে, ইয়া রাসূলুল্লাহ, অনর কাছে আইস্যি দে। আল্লায় হইল্লে গরি জিব্রাইলরে ফাটাইয়্যে, জিব্রাইল হদ্দে ইবা এক ফোডা ন, ইবারে হদ্দে ইমামুল মালাইকা, মানে ফেরেশতা অলর সর্দার, সমস্ত ফেরেশতা কুলের, ইবার নাম ইমামুল মালাইকা। ইবা হদ্দে ঘরর দরজাত আইস্যি, রসুল পাকের ঘরর দরজাত, খেজুর ফাতার ঘর, ছানিও খেজুর ফাতার। তো ঘরর দরজাত আইস্যে, বোরাক আইন্যে, বোরাক ইবা হদ্দুর দুঁরিত্তারে আজিয়া এক্কানা গরি চাইলাম দে। হদ্দুর দুঁরিত ফারে। ইবা 1,00,086 মাইল সেকেন্ডত দুঁরে হদ্দে। বোরাক যিবা আইন্যে ইবা 1,00,086 মাইল সেকেন্ডত দুঁরে দে। বোরাক যিবা জান্নাতত্তুন আইন্যে ইবা। বড় গরি হঅ না। জিব্রাইল আলাইহিস সালাম বোরাক রসুল পাকের ঘরর দরজাত রাখলেন। রাখার ফরে জান্নাতত্তুন আল্লাহ সুবহানাহু ওয়া তাআলা দয়াল নবীর জইন্যে ফোশাক ফাটাইলেন, এগুলো বোরাকের উপরে রাখলেন। জিব্রাইলে হদ্দে খরা লাইরগম নি ভাবের দে। তাল্লাই ফেরেশতা ফিছদি হতা হদ্দে। তই জিব্রাইল আলাইহিস সালামকে আল্লায় এলান দিলেন, "ও জিব্রাইল, দয়াল নবীর সাথে যখন তোমার সাক্ষাৎ হবে, তখন তুমি বলবে।" কিয়া কি বলবে? তোমার সালাম নয়, আমি আল্লাহর সালাম, ইন্নাল্লাহা ইয়াকরাউকাস সালাম, আমি আল্লাহর একটা সালাম আমার হাবিবকে পৌঁছাই দিবে। এ সালাম দিয়ে দে হনে? হারে দিয়ে দে? রসুল, ইন্নাল্লাহা ইয়াকরাউকাস সালাম, আল্লায় নুরুন নবীরে কি দিয়ে দে? সালাম দিয়ে দে। আর আঁরার এই বাংলাদেশর মইধ্যে নুরুন নবীরে এক্কানা দাঁড়িয়ে সম্মানে সালাম দিলে বেদাত হঅন না? মুফতি, মুফতি সাব, লটকা ফজিল্লার ফোয়া। জরমের অইতান ফইতান না, ইতে হদ্দে বেদাত। আল্লায় দিয়ে দে কি? অইছে হঅন নি? আল্লায় দিয়ে দে কি? শুধু সালাম দিয়ে দে ন, দরুদ এবং সালাম। ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা। কুটি কুটি ফেরেশতা লই আল্লাহ হদ্দে নুরুন নবীর উপর দরুদও ফরেছি, নুরুন নবীকে সালামও দিয়েছি। তো হাম গরিগিয়ে দে হনে? সালাম দিয়ে দে হনে? দরুদ ফরিগিয়ে দে হনে? ইবারে হদ্দে সুন্নতে এলাহি। আঁরা গরিদ্দে এগুন, এগুন আল্লাহর সুন্নত ফালন গরিদ্দে। তা আল্লাহর সুন্নত যে ফালন গরে, আল্লাহ হদ্দে কুদরতর আতে তারারে বুগত লইয়েরে কেয়ামতর দিন জান্নাতে দিয়া হবে। বড় গরি হঅ। জিব্রাইল আলাইহিস সালাম আইয়েরে দেখেদ্দে দরজাত ভিতরে ছিটকিনি লাগাইন্যে, মানে কিল মারাইন্যে আরে। মোর রসুলর ঘুম, ইয়া অবারিতাল আঁই আইস্যি, দয়াল নবীর ঘর দরজা মুবারকত আইস্যি, হইল্লা গরি ডাইক্কো। ও জিব্রাইল, অ ন ডাইক্কো। তুঁই জিব্রাইলর ডাকানি ইয়ান এত সুন্দর অইতো ন, কিয়া? আঁর হাবিবর ঘুম ইয়ান গোডা জগৎ ন, কুল কায়নাত এক ফাল্লাত, আঁর নুরুন নবীর ঘুম ইয়ান এক ফাল্লাত। তো কেন গরিবো? হদ্দে তুঁই জিব্রাইল আলাইহিস সালাম, আঁর রসুলর যিয়ান ছাল মোবারক আছে, ছানি এরি, খাজুর ফাতার, খেজুর ফাতার ছানি, উইদ্দা গরি ফেলো, ফাঁক করে তুমি জিব্রাইল দয়াল নবীর ঘরে ঢুকো। ইয়ে ঢুকি, তইলে রসুলরে খরা ন লারে, জোর গরি ডাকো, ইয়া কি ফাঁক গরি? ছাল ফাঁক গরি জিব্রাইল আলাইহিস সালাম ভিতরে ঢুকলেন। ঢুকার পরে অবারিতালা আল্লাহকে বলতেছেন, আমি তো এখন দয়াল নবীর ঘর মোবারকে কিভাবে আপনার হাবিবকে ডাকবো? আল্লাহ হদ্দে রসুল পাকের শরীর মোবারক ধরবে না। অইছে? এই ইমামুল মালাইকারে হদ্দে রসুলর শরীর মোবারক ন ধরিবো। ইয়ান আঁর হাবিবুল্লাহর শরীর মোবারক। তো কেন গরিবো? আঁরা মানুষ ইনসান, আঁরার জিলবা ইয়ান গরম। জিব্বা কি? ফেরেশতা অলর জিব্বা ঠান্ডা। অইছে হঅন নি? মানুষর জিলবা ফেরেশতার জিব্বা। জিব্রাইল, তোমার জিব্বাটা আমার দয়াল নবীর বুড়া আঙ্গুল মোবারকে গালের মধ্যে ঢুকাই দাও। কত ইজ্জত। হাবিবুল্লাহরে হইল্লা গরি মহব্বত গরি গেছ। এ জিব্রাইলর জিব্বা হডে? দয়াল নবীর বুড়া আঙ্গুল মোবারক। ঠান্ডা এক্কানা বাইজ্জে মাত্তর আঁর নুরুন নবী চোখ মোবারক খুইল্লে না? এনে কি রসুলে কি ন জানে দে না? এসব হঅন নি? জানে দে ন, আঁর রসুলে হদ্দে ফাওয়াল্লাহ, আল্লার কসম গরি হইদ্দে। ও কাফের, মুশরেক, মুনাফেক, আরবের মানুষ অল, ফাওয়াল্লাহ, আল্লার কসম গরি হইদ্দে, তাসআলুনি, তোমরা আমাকে প্রশ্ন করো। আখবারতুকুম, পৃথিবীর কোন প্রান্তত কি আছে? মা দুমতু মাকামি হাজা, আমি এই বসার থেকে উত্তর দিতে থাকবো। বেগ্গুন জানে, আজিয়া বান ধইরগে দে এরি। কি ধইরগে দে? বান ধইরগে দে। উদু উদি জিবরাইল আইয়্যে গই না, আঁরে কি ফাইয়্যে? উইতারা চাইতো চাইয়্যে, আর আঁরে মহব্বত গরি ডাকি লই যাদ্দে, ইয়ান গোটা দুনিয়ার লাই বড় দলিল ন না? ঘুম ভাইঙ্গে, ভাঙার ফরে দয়াল নবী জিব্রাইল আলাইহিস সালামকে ডাক দিলেন, ইয়া আখি জিব্রাইল, মান হাউলায়ে? ও জিব্রাইল, হঠাৎ গরি এত গভীর রাইতত তুঁই হত্তুন? ইয়া রাসূলুল্লাহ, চাল ফাঁক করে দিয়েছে, একটু আসমানের দিকে তাকান। আল্লাহ আপনার দিকে তাকিয়ে আছে কিভাবে একটু দেখেন। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। সহে না তোমার বিরহ জ্বালা, তাই মিলন মাগিছে তোমারই সাথে, জিবরাইল এলো ঘুম ভাঙাতে। সালাতুন ইয়া।